నమస్కారం సోదర. చిట్టువేలు టు రాజంపేట మంచు తుఫాను. నేను ఈ రూట్లో గడిచిన 2 సంవత్సరాలుగా బైక్ ప్రయాణం చేయడం జరుగుతుంది. కానీ ఈ మంచు పడే మాసంలో అయితే ఈ మంచు తుఫాను అయితే ఈరోజు చూసినట్టు ఎప్పుడూ చూడలేదు. గడిచిన ఈ 2 సంవత్సరాల్లో అక్కడక్కడ చిట్టువేలు టు చక్రంపేట టు బెస్తపల్లి అక్కడక్కడ అయితే మంచు ప్రభావం ఉండడం జరిగింది. కానీ ఈరోజు ఉన్నటువంటి మంచు నేను ఫేస్ చేసిన ఈ 2 సంవత్సరాల్లో ఎప్పుడూ లేదు. రాజంపేట వరకు ఒక్కటే మంచు. అసలు ఎదురుగా వచ్చే బండి అస్సలు కనపడదు. కాలినడకన నడిచే బాటసారి అయితే అస్సలు కనపడరు. ముఖ్యంగా ఈరోజు నేను గమనించింది ఏంటంటే, ప్రయాణం చేసిన ప్రతి ఒక్కరూ 2 వీలర్ కానీ 4 వీలర్ కానీ ఈవెన్ బస్సు కానీ ఆటో కానీ ప్రతి ఒక్కరూ కూడా వారి బాధ్యతాయుతంగా ప్రతి ఒక్కరూ లైటు విత్ సిగ్నల్ వేసుకొని ప్రయాణించడం జరిగింది. ఎందుకంటే వాళ్ళకి కనపడదు ముందు వచ్చేవాళ్ళు, కాబట్టి వాళ్ళు కూడా కొద్దిగా బాధ్యతాయుతంగా మెలిగినారు. కాబట్టి ఏది కూడా జీవితంలో అతి అనేది పనికిరాదు. అతి ఎట్లంటే అతి ప్రేమ, అతి ద్వేషం, అతి వాక్చాతుర్యం, అతి పరిపాలన, అతి ద్వేషం, ఏది కూడా అతి మించితే ఇటువంటి అనర్థాలు జరుగుతాయి. కాబట్టి రోజు ఉన్నట్టుంటే నేను దీన్ని పెద్దగా నోటీస్ చేయను. ఇంతకుముందు పెట్టాను కాబట్టి పెట్టను. కాబట్టి అతిగా ఉంది కాబట్టి ఈరోజు కూడా దేవుడు జనాల మీద అతిగా ప్రేమ చూపించుంటున్నాడు. కాబట్టి ఈ మంచి కడలలో మనందరం చిక్కుకొని ప్రయాణించడం జరుగుతుంది.